아기 상어 올리! 있지, 방울아. 너처럼 흐름 탈 줄 아는 물고기는 지금껏 만나본 적이 없어. 어? 노래하고 싶다고? 나도 노래하고 싶어! 저 바다가 날 부르네. 모두 어디로 가는 걸까? 모두 왜 이리 바빠? 나만 빼고. 아무 생각하지 마. 흐름에 맡겨봐. 친구와 함께 떠나자. 깊고 깊은 바다 속으로. 시원한 바다 냄새 정말 상쾌해. 자, 기분 좋은 물살에 자유롭게 맡겨. 흐름 따라 친구랑 함께해. 서두르지 말고 천천히. 지금 이 순간 즐겨봐. 흐름 따라. 흐름에 맡기면 자연스레 알게 될 거야. 숨겨진 바다의 매력을. 바다가 날 부르네. 흐름에 맡기면 자연스레 알게 될 거야. 숨겨진 바다의 매력을. 으아, 역시 흐름 좀 탈 줄 아는 친구끼리 노래하니까 기분 정말 정말 날아갈 것 같다. 그치, 빵우라? 상어가족 코믹스코 아기 상어 올리와 윌리엄. EBS에서 만나요. 어? 다음 영상에서 만나요.